están el día de hoy? Bienvenidos una vez más a mi canal. Mi nombre es Angie y el día de hoy estaremos reaccionando al episodio 4 de Goddess Bless You From Dead. El episodio pasado quedamos en que habíamos regresado a la escena del crimen porque pues cierto grupo de personas que se creen influencers, o no me importa si lo son o no, la cosa es que cometieron la imprudencia, la estupidez de ir al lugar del crimen y bueno, como les digo, supongo que alguien los vio y llamó a la policía y por eso me interrumpieron el momento entre Sinja y su chiquis, pero pues bueno, ya habrán más oportunidades. Sin mucho más preámbulo, vamos a comenzar, sin nada más que decir, comencemos con el video. Ah, y también tuvimos que el desgraciado de King pues quería meterle ideas a tú en contra de Sinja. ไม่ต้องกลัวกูอยู่ตรงนี้ไม่เป็นไรใจเย็น Es que también tu bebé, ¿cómo agarras la cosa esa? เดี๋ยวผมพาเด็กๆพวกนี้มันไปสอนอ Así ก่อนแล้ว como เนาะ si nada. ครับเดี๋ยวผมตาม Y ไป lo sigue teniendo en su mano, el talismán. เด็กพวกนี้ใจเย็นทุก El muñequito también está ahí. พี่สิงหาครับผมเห็นผีอีกแล้วอ่ะกูรู้แต่กูอยู่ตรงนี้ละไม่มีใครหรือว่าผีตัวไหนทำร้ายมึงได้แล้วสวัสดีครับคงไม่ได้เป็นอะไรแล้วมั้งคือมันแค่ตกใจกูเลยเข้าไปปลอบอ๋อครับพูดจริง Lo que usted ๆ diga, ผมไม่ได้ว่า señor. อะไรครับ ¿Por qué tan a la defensiva? เก็บโทรศัพท์มันไป Y ด้วย tú lo notó, ได้ครับผมมาตรวจนะครับผม Más oscurece el que aclara, bebé. โอเคครับงั้นรีบไป Oh. Y el tub todo feliz. Sabe que el zinc está cayendo, เมื่อกี้มึงเจออะไรกูเห็นมึงดูกลัวปกติ Procede a dibujarlo. นี่ Ah. ครับไอ้ทุ่ง Se lo trajo. นี่หยิบผมมาจากที่เกิดเหตุเหรอ Literal, es lo que dije. ผมเห็นมันตกอยู่อะพี่ ผมไม่รู้ว่าเป็นของใครทำตกไว้ Ay, no. อาจจะเป็นของพวกยูทูบเบอร์ก็ได้อะผมไม่กล้าให้พี่อะมันไลฟ์อยู่กลัวคนจะแตกตื่นกว่าเดิมอะแต่มึงนี่ควรใช้มือเปล่าหยิบออกมาไง Ir a la escena del crimen encima, ผมไม่ bebé. ทันคิดจริงๆอะพี่ Se nota. ผมว่าผีมันน่าจะโกรธที่ผมเจอตุ๊กตาสีกระบาลนะครับ เพราะปกติสัมภเวสีทั่วไป จะไม่ทำร้ายคนนะครับ เพราะเขาต้องการขอส่วนบุญส่วนกุศลนะแต่นี่มันดูเหมือนมาเพื่อทำร้ายคนคือยังไงนะไม่เข้าใจ ผมว่าผีมันรับคำสั่งมามากกว่า รับคำสั่งมึงกำลังจะบอกว่ามีคนสั่งผีได้อย่างนี้เหรอ ใช่ครับก็อย่างที่ผมเคยบอกพี่อะว่าคนที่มีตุ๊กตาพวกเนี้ยอาจจะโดนเล่นของใส่ ส่วนคนที่สั่งผีก็ไม่พ้นในพวกหมอผีสายมืดอะ Señor oscuro. ตอนที่มีหมอผีที่ El สั่งผี Voldemort. ตอนที่มีหมอผีที่สั่งผีได้เนี่ยนะ คนที่เลี้ยงผีไปใช้งาน Pues ya teníamos esa teoría, ¿verdad? จากประสบการณ์ที่ผมไป Quienes crían fantasmas para usarlos no se detendrán. เลี้ยงผีไปใช้งานเขาไม่ยอมหยุดหรอกครับ Crían. Se pueden criar จากประส fantasmas. บการณ์ที่ผมเป็นเด็กวัดแล้วเคยใช้ชีวิตที่ผ่านมาทั้งหมดอ่ะรับประกันพี่ได้เลยว่าเขาไม่ยอมหยุดแน่งั้นกูก็ต้องรู้ไว้ได้ว่าหมอผีขี้นั้นคือใคร Y lo vamos a encontrar en este episodio, creo. O bueno, al menos
vamos a ir en búsqueda del lugar donde dan esos muñequitos sustitutos.ทำอะไรทูบที่จะเผาบ้านกูปะเนี่ยเปล่าครับ ผมกำลังไหว้ท้าวเวสสุวรรณอ่ะเมื่อวานจับของไม่ดีมา ต้องขอให้ท่านช่วยปกป้องเราสองคนหน่อยมึงไปซื้อของพวกนี้มาตอนไหนอ๋อ ผมตื่นตั้งแต่เกือบปีห้าตั้งแต่ไปซื้อของที่ตลาด Mis respetos ช่วยป para กป้อง ti, เราสองคนหน่อย Yo no podría. Con el frío que hace a las 5 de la mañana. Ay, ตั้ง no. แต่ไปซื้อของที่ตลาดอะพี่ก็มาไหว้ด้วยกันสิครับให้เราสายปกป้องพี่มาตลอดอ่ะถึงผมจะไหว้พี่ได้แต่ผมก็ทำได้แค่ทำบุญอุทิศส่วนกุศลเผื่อพี่อะแต่ยังไงที่เหลือพี่ก็ต้องเป็นคนทำเองนะครับ ของแบบนี้มันอยู่ที่ใจเว้ยแต่ท้าวเวทตรงเนี้ย แม่กูยกมาให้ยังไงกูก็ต้องเคารพอยู่แล้วแล้วถ้าพี่ไม่ต้องมาพัวพันกับคดีแบบเนี้ย ผมก็ไม่ต้องขอให้พี่ไหว้ด้วยตัวเองหรอก Así que es un regalo de su madre. La señora espalda que se maneja. Ah, es que es el combo entero. Espalda más cinturita de avispa. อะไรอีกแหวนพี่รอดเลยครับโบราณเขาว่าไว้ว่า ใส่แล้วจะแคล้วคลาดเป็นสิ่งอันตราย Anillo de pirote. นี่มึงแต่งเรื่องมาหรอ Tomen nota, gente. A mí se me va a olvidar el nombre. โบราณเขาว่าไว้ว่า ใส่แล้วจะแคล้วคลาดเป็นสิ่งอันตราย Ay, pero qué considerado de su parte hacer todo esto para literal เป็นสิ่ง protegerme. อันตรายนี่มึงแต่งเรื่องมาหรอกกูปะเห็นว่ากูยอมนิดหน่อยเจอมึงนะฮะพี่ก็ใส่หน่อยสิครับ ผมอุตส่าห์ไปเช่ามาจากเกจิสายแข็งแล้วนะพี่คิดว่ามันเป็นแฟชั่นก็ได้ Y ambos tienen uno. แหวนนี้ต้องใส่คู่กันครับก็ต้องใส่คู่กันสิครับ ก็ผมกับพี่ช่วงนี้ต้องไปสืบคดีคุณสายบ่อยๆอะพี่คิดว่าผมจะเอาตังค์เช่ามาให้พี่คนเดียว Nada, a mí no me engaña. เหรอ Quiere que sean como sus anillos de pareja. พี่คิดว่าผมจะเอาตังค์เช่ามาให้พี่คนเดียวเหรอ Lo está amarrando. กูไม่อยากใส่แหวนคู่มึงใครๆเขาก็รู้ว่ามันเป็นแหวนพี่รอดครับ ไม่มีใครคิดว่าเป็นแหวนคู่หรอกมีก็แต่คนที่รู้น้อยแบบพี่อะครับอย่างนี้ Pues por terco. Mm. Amo como poco a poco tú lo estás haciendo caer. Coqueto. แหวนนี้มันเท่ดิมเลยนะ Ujú. กินข้าวได้แล้ว Nomás por eso lo va a usar según él. เฮ้ยพี่สิงหาเดี๋ยวพี่อ๋อข้าวทูบวันนี้ตังค์จะซื้อของไหว้หมดแล้วอ่ะ ผมว่าพี่คงต้องกินแอปเปิ้ลแดงองุ่นทับทิมแก้วมังกร Se le fue todo en las ofrendas. เฮ้ยไม่ต้องเดี๋ยวไปกินข้างนอกก็ได้ โอเคครับไป Ay. Ay, ¿qué hace acá? ¿Y por qué entra como si estuviera en su casa? ¿Qué le pasa? มึงมาทำไม Ay, les juro que es un grano en el trasero este hombre. มึงมาทำไม เดี๋ยวนี้นี่มึงมีผู้ต้องหาแสนรู้มาเฝ้าบ้านนี่ด้วยอะ
กูบอกกี่ร Diosito, อบ hazme un favor y ต้ llévatelo, อง por หา favor. กูบอกกี่รอบแล้วไอ้ทูกเป็นพยาน ไม่ใช่ผู้ต้องหา แล้วมึงน่ะเข้ามาได้ไง Lo mismo me pregunto. เมื่อก่อนกูเคยเข้ามายังไง Estos dos sí tuvieron algo. Y miren cómo se lo echa en cara จะ el บอก tuco. กูได้ยังมึงมาทำไมหรือต้องให้กูจับมึงในฐานบุกรุกโอเค กูยอมก็ได้ กูแค่จะมาเตือนมึงเรื่องเมื่อคืน สารวัตรสิงหาปล่อยให้คนนอกบุกเข้าพื้นที่เกิดเหตุแบบนี้ ไม่ใช่เรื่องดีเลยนะ ¿Cómo que พวกกูก็จับมันอ permitió? อกมาแล้วไง Ah, se แล้วที่ refiere สำคัญ a... สถานที่เกิดเหตุก็ไม่มีความเสียหาย แล้วหัวหน้าทีมพิเศษ Bueno, recordemos que había cierto talismán con cierto muñeco sustituto. Que cierta personita ajena sí ไม่ agarró. ใช่เรื่องแล้วที่สำคัญสถานที่เกิดเหตุก็ไม่มีความเสียหาย Pero está bien que no se แล้ว lo หัวห diga น้า a ทีม él พิเศษ porque... ทำอะไรอยู่ นั่งเฉยๆไปวันๆรอรับเงินเดือนงั้นดิสถานที่เกิดเหตุมันไม่เสียหายก็จริง แต่รูปคดีมันเสียได้ และที่สำคัญเลยนะตำรวจอย่างมึงดันไปทำอะไรแบบนี้ออกสื่ออีก Pero pues, ¿qué hizo? Si solo le estaba dando apoyo moral. กูเข้าไปเพราะไอ้ทุ่มมันเจอผี La cámara seguía grabando. Entonces, เข้าไปเพราะไอ้ทุ่มมันเจอผีผีคนอย่างมึงอะนะเชื่อเรื่องผีกูไม่เชื่อ แต่อะไรที่จะปกป้องพยานคนเดียวของคดีนี้ได้กูก็จะทำชัดไหม uy. Miren el poder que emanan esos dos hombres. กูจะไม่เอาเรื่องมึงเมื่อคืนก็ได้นะแต่มึงรีบหน่อยนะ กูต้องการให้คดีนี้จบลงเร็วที่สุดตามคำสั่งของส่วนกลาง กูหวังว่ามึงจะไม่มัวแต่เล่นเกมไล่ผีอะไรไร้สาระจนลืมเรื่องสำคัญนะเพราะถ้ามึงโดนย้ายรอบนี้นี่ไม่มีใครช่วยมึงได้ Bueno, tú también ocúpate de hacer lo tuyo, ¿verdad? ¿No estabas a cargo? เป็นไร ไม่เป็นไรครับไป มึงคิดมากเรื่องโชว์ก่อนในร้านเมื่อคืนอ่ะมึงไม่ต้องห่วงนะ กูจัดการแล้ว ผมแค่คิดเฉยๆอะว่าพี่ต้องเอากุญแจไปซ่อนที่ไหนพี่คิงถึงจะหาไม่เจอไม่ใช่สำรองอะนะมึงจะรู้ว่าทำไมมึงก็กลับบ้านกับกูทุกวันอยู่แล้วหรือว่ามึงมีแผนอะไรอย่าให้กูรู้นะกูจับมึงไปนอนคุกแน่ ไม่ใช่นะพี่ Algo como ถึง que... ผมจะไม่มีเงินนะผมไม่เคยคิดขโมยของใคร รวมถึงขโมยคนที่มีเจ้าของแล้วด้วยรวมถึง ¡Uy! Alguien aquí está celoso. Está... Y por eso la pregunta, ¿verdad? ถ้าเขาเป็นแฟนพี่จริงอ่ะ ผมก็ไม่ควรมาตามติดพี่แบบนี้มันดูไม่ดีเท่าไหร่ ไม่มีใครเป็นแฟน Hasta aquí mueren los celos, bebé. ไม่มีก็ไม่มี ผมก็จะได้สบายใจ Ah, bueno. Ah, bueno. Coqueteo más directo no puede ser, ¿eh? Basta, ya ves, en serio.
pero él quiere que le hagas algo, bebé. Ese es el problema. ไม่ทำอะไรกับใครง่ายๆนะเว้ย Sabemos ส que ม no บั es ติของคนที่กู cualquiera. ชอบคือต้องไม่กลัวผี Ah, llora. กูไม่งมงายในสิ่งนี้นะ Pues él no lo está. อะไรของพี่เนี่ยผมไม่ได้พูดอะไรเลยพี่จะมาบอกผมทำไม Le estás haciendo muchas ilusiones. Bueno, sabemos que no, pero. Es la carta que toca jugar en ese momento. ขอบใจแพงกว่ามึงดีให้ด้วยดิหนักแล้วลาป่วยไหมกูไหวแต่เมื่อคืนแม่งเมาจำอะไรไม่ได้เลยว่ะกูยังงงอยู่เลยว่ากูไปโผล่ห้องมือได้ไงเนี่ยก็เงี้ยสุดท้ายก็ชอบกลับมาตายเราอะไรมองอะไร Es que nunca terminas de irte por completo, bebé. แล้วเมื่อคืนสนุกขนาดนั้นเชียว Uno siempre vuelve a donde fue ปกติ feliz. ไปเที่ยวที่ไหนล่ะนี่แม่งภาพตัดในรอบหลายปีเลยมั้งแง่ละตอนมึงอยู่กับกูไม่เห็นจะชอบไปอะไรแบบนี้เลยทำไมรอบนี้ถึงไปอ่ะ Pues precisamente para intentar olvidarte. เคยจะเจออะไรใหม่ๆเขาบอกว่าถ้าใช้ชีวิตแบบเดิมมันก็จะเจอแต่อะไรเดิมๆแล้วอะไรเดิมๆมันไม่ดีตรงไหน Pues no sé. ¿Será porque están estancados en un punto medio? ทำไมปะต่อให้ใช่มันก็ไม่เกี่ยวกับมึงอยู่ดีนะกูหิวน้ำเหมือนกันมึงไปชงเองไหม Ay, no. Estos chicos necesitan un empujoncito. No, más bien un empujonzote. Ya sé, ya quedamos esperando. Es el chico con el que estaba hablando, que claramente quería con él. Pero no creo que haya pasado nada más que esa conversación, la verdad. พี่ครับพวกผมไม่ได้ทำอะไรไม่ดีจริงๆนะครับพี่แค่เข้าไปในจุดเกิดเหตุเนี่ยก็ผิดกฎหมายแล้วไม่รู้ไงเมื่อคืนพวกคุณเจออะไรมาบ้างเล่ามาให้หมดก็ไม่มีอะไรมากครับไอ้จำเรียกกูมันมืดๆผมมองอะไรแทบไม่เห็นเลยครับคุณแน่ใจนะเพราะเหมือนผมเห็นคุณวิ่งหนีอะไรบางอย่างเจอผีครับพี่ก็เห็นเหมือนกันเหรอครับว่าผีมันจะมาตัวเพื่อนผมอะช่วยบอมอย่าพูดว่าไงผมจำอะไรไม่ค่อยได้ครับผมขอโทษนะครับไม่น่าไปท้าทายเลยอะขอคุณติดช่วยผมด้วยนะครับขอบคุณภาษาพัดพ่อค่ะตัวขอบคุณจริงๆนะครับตุ๊กตาของใคร No sé ninguno de los de ahí o sí. ไม่ใช่ผมหนูนะ Es คะ algo que ya estaba en la escena. มึงรู้อะไรหรือเปล่ามึงเป็นคนพาพวกกูไปนี่รู้อะไรก็บอกเขาไปดิ ผมไม่รู้เรื่องจริงๆนะครับ ผมไม่คิดว่าที่นั่นมันจะมีอะไรจริงๆด้วยซ้ำอ่ะแล้วไอ้
ตุ๊กตาหัวขาดอะไรนี่เกี่ยวข้องกับคดีด้วยเหรอครับ คุณไม่ได้อยู่ในฐานะที่จะถามอะไรพวกผมนะ ผมถามอะไรก็ตอบ สรุปตุ๊กตาใคร มันไม่ใช่ของพวกผมจริงๆครับ พวกผมไม่ได้เอาอะไรมาจากที่เกิดเหตุเลยอะถ้าไม่ใช่ของคุณแล้วมันไปอยู่ในนั้นได้ไง Espera, entonces lo dejaron después de que hayan analizado la escena del crimen, ¿verdad? O sea, después de que ya habían cercado la escena, porque si no, porque, o sea, se supone que revisaron todo. Ok, ok. Pensé que era algo que ya estaba desde antes, pero es que no tendría sentido que no lo hubieran encontrado Oh. antes. เอาเด็กพวกนี้ไปเก็บ DNA แล้วบันทึกประวัติ แล้วค่อยปล่อยตัว และผมหวังว่าคงไม่เห็นพวกคุณโพสต์หรือทำอะไรที่เกี่ยวข้องกับสถานที่เกิดเหตุอีกครั้งนะไม่อย่างนั้น ครั้งหน้าไม่ใช่แค่บันทึกประวัติเลยไปตามมาเลยสิงห์สอบมาตั้งเยอะแล้ว ยังไม่ได้อะไรคืบหน้าเลยกูว่ามึงกลับมาใช้แผนกูอะแผนยัดคดีพยานนะผ่านมา2 ปีเนี่ยมึงยังใช้วิธีสกปรกเหมือนเดิมนะมึงอย่าเพิ่งโกรธกูดิกูว่าไม่เกี้มึงกับกูอ่ะก็เล่นบทกู๊ดคอปแบดคอปได้ดีเหมือนเดิมเลยนะก็คลาสสิกไงบทตำรวจเลวมีไว้ขู่กูก็เล่นแบบนั้นมาตลอดส่วนมึงเนี่ยก็ปั้นหน้าเป็นคนดีไปถนัดไม่ใช่หรอมึงจะจิกกัดอะไรกูไม่เชิญเลยกูไม่ว่ามึงหรอก Solo กู tira ว่าถ้าชอบ factos, มึง bebé. กับกูเนี่ยไม่ต้องพยายามทำอะไรมากแต่ก็ต่อกันติดเหมือนเดิม Excuse me, ya quisieras. Nada que veriento. เดี๋ยวสิงห์แล้วมึงจะทำอะไรต่อ ไปวางแผนที่ห้องมึงไหมหรือห้องมึงก็ได้นะกูไม่ติด ¡Ah! ¡Te lo soporto! กูถนัดทำงานคนเดียว ไม่ได้อยากมีพาร์ทเนอร์ Eso, bebé, dile. Marca la línea de división. Ay, ¿y eso? Es un sponsor, ¿verdad? ¿Y por qué tiene esa cosa la forma de un protector íntimo? เป็นยังไงบ้างครับพี่สิงห์ฮะยูทูบเบอร์ว่าไงบ้างครับ แก๊งนั้นยืนยันว่าไม่เคยเห็นตุ๊กตามาก่อนแบบนี้แปลว่าไม่มีอะไรคืบหน้าหรอกมันต้องมีอะไรที่มองข้ามไปดีกว่า ถูกมึงเคยบอกว่ายันกับตุ๊กตาดินปั้นพวกนั้นนะต้องเป็นบ้านหมอผีหรือว่าตำหนักคนทรงใช่ไหมใช่ครับทำไมล่ะครับแล้วถ้าเป็นบ้านหรือว่าศูนย์ที่ชวนคนไปนั่งสมาธิปฏิบัติธรรมอะคือเมื่อกี้กูไปเห็นแล้วว่าบ้านของเหยื่อ2 รายเนี่ยมีหนังสือสวดมนต์ที่เหมือนกันกูไปเสิร์ชดู Ok, ขึ้นว่าสาธิธรรมบ้านสาธิธรรม ok, o sea que se los dan ahí. ใช่พี่คิดว่าที่นี่มีอะไรอะปกติศูนย์สอนศาสนาก็น่าจะมีแต่คนดีนะครับ Depende, bebé. Si te llevan con engaños, puede ser que primero pretendan que quieren ayudarte y luego tú les muestras tu lado más vulnerable y ellos se aprovechan de eso y te
te van hundiendo cada vez más, ¿me entienden? Y como bien resaltaron en los comentarios, pues lo que tienen en común las víctimas es que todas estaban en un estado vulnerable. กูว่ามันบังเอิญกันหน่อย ที่เหลือ2 รายเนี่ยมีหนังสือสวดมนต์แบบเดียวกัน Probablemente fueron buscando ayuda, ¿verdad? เอาตุ๊กตาพวกนี้ไปส่งตรวจที่นิติเวชเผื่อมีอะไรที่เป็นประโยชน์ได้ครับแล้วบ้านสันติธรรมเนี่ยฝากสื่อให้หน่อยแล้วมึงไปเช็คนะว่ามีเหยื่อรายไหนรู้จักหรือเคยไปที่นี่ได้ครับ Y eso también podrían conseguirlo en sus redes sociales. O sea, el verificar si alguno estuvo ahí, ¿verdad? De hecho, creo que verificar las redes sociales es de las cosas que primero deberían hacer. Porque normalmente cuando asisten a este tipo de grupos de apoyo, digámoslo así, o algún tipo de comunidad, pues suelen compartir fotos grupales y así. พี่ครับ Pero no sé, al menos saliendo de lo que sea que se haga ahí. เดี๋ยวพี่ว่าไปคุยทางนั้นดีกว่าครับครับพี่น้องจะถามอะไรพี่นะครับ No digo que en plena oración estén así como que sacándose selfies, pero a la salida, cuando se estén despidiendo, a punto de irse a casa o así. Cada uno protege a los bebés según el día de la semana en que nacen, hasta el primer mes o el primer año. ซื้อไหมครับ ยังไงนะครับ ก็แบบหัวสัตว์อย่างหัวเสือครับ หัวเสือเอกอะไร แม่ซื้อประจำวันเสาร์หนุ่มๆอย่างพวกเราเนี่ยรู้จักแม่ซื้อด้วยเหรอ พอรู้บ้างครับ แล้วที่นี่ทำพิธีแบบนั้นไหมครับที่นี่ไม่ได้ทำมันเป็นความเชื่อแบบคนโบราณนะ โอเคครับ ขอบคุณครับ No lo sé. Sospechoso. ผมไปสืบตามที่พี่บอกมาแล้วครับ Nada, definitivamente escondía algo el señor. ไปทำบุญที่บ้านสันติธรรมทุกวันเลย Sabe que el señor T iba a tomar ไปทำบุญที่บ้านสันติธรรมทุกวันเลย ส่วนคุณมีนที่เป็นเหยื่อรายสุดท้าย เห็นว่ามีการแวะเติมน้ำมันในเส้นทางที่จะไปบ้านสันติธรรมเช่นกันครับ O sea que ambos iban. ตอนนี้กูกำลังคิดว่าเหยื่อทั้ง7 คนเนี่ยน่าจะมีอะไรบางอย่างที่เชื่อมโยงกับบ้านสันติธรรม Definitivamente. Y el señor nos mintió. แล้วบางทีตุ๊กตาสิกบาล2 ตัวที่เราเจอ น่าจะมีอะไรที่เชื่อมโยงกับความเชื่อเรื่องแม่ซื้อ แม่ซื้อแต่ละตนเนี่ยนะ Él sintió algo, คอย ¿verdad? ดูแลคนที่เกิดแต่ละวันถ้าอย่างนั้นเหยื่อทั้ง7 คนก็อาจจะเกิดคนละ ¡Justo! วัน ¡Güey! ¿Se acuerdan que al comienzo les dije que una víctima por cada día de la semana o qué pedo? แล้วบางทีตุ๊กตาสิกบาล2 ตัวที่เราเจอ Cuando dijeron que eran 7 น่า víctimas. จะมีอะไรที่เหยื่อทั้ง7 คนก็อาจจะเกิดคนละวัน Toca revisar sus actas de nacimiento o algo. เจมส์จีรายุ เกิดวันอาทิตย์ Domingo. จอมพล เกิดวันจันทร์ออนอรวรรณ เกิดวันอังคารทีธนากร เกิดวันพุธ แก้วบุษกร เกิดวันพุธ แก้วบุษกร เกิดวันพฤหัส นายชนิน เกิดวันศุกร์ Y probablemente también, o sea, aparte de que cada uno nació un día diferente, también el día en que murió fue diferente. ¿Recuerdan
Entonces probablemente también los hayan matado el mismo día de la semana en que nacieron. มีนพักกระพงศ์เกิดวันเสาร์เหยื่อทั้ง 7 เกิดคนละวันจริงๆ ถ้ามันเป็นการเล่นของจริงอย่างที่ทู่มันพูดกูว่าเหยื่อทุกคน น่าจะมีตุ๊กตาสิกบาลอยู่ที่บ้าน ถ้าเราหาตุ๊กตาพวกนั้นเจอ เราน่าจะเริ่มต้นตั้งสมมติฐานคดีได้ โอเค ถ้าอย่างนั้นให้ผมไปขอหมายค้นที่บ้านผู้ตายรายอื่นๆยังไหมครับ ดีตอบด้วย โฟนมาพี่หน่อย ครับ Anda contento con su desempeño. กูกับทีมหาหลักฐานเชื่อมโยงเหยื่อแต่ละคนได้ เราเริ่มจะเข้าใกล้ตัวคนร้าย Uy, ผมดีใจนะครับที่ช่วยพี่ได้ sé tú. No pierdas la oportunidad. Uy, มีอะไร อ๋อ a พี่แต่ alguien ว่า claramente no le gustó lo que vio. Y soporta. มีอะไร อ๋อที่สารวัตรให้ผมรับเอกสารขอก็พบนายเตวิทนักโทษคดีที่พังงาครับ ที่คดีคล้ายๆกันกับเมื่อ10 ปีที่แล้ว ดีงั้นบอกเขานะ ว่าอีกครึ่งชั่วโมงผมเข้าไป ได้ครับ Guatu, guatu, ค guatu. ดีที่คล้ายๆกันกับเมื่อ10 ปีที่แล้ว ดีงั้นบอกเขานะ ว่าอีกครึ่งชั่วโมงผมเข้าไป ได้ครับ มึงให้กูไปคนเดียวไหมล่ะ กูว่านะมึงคงอยากจะจัดการอะไรให้เสร็จก่อนหรือเปล่า ตอนนี้มึงไม่ต้องจัดการอะไร พี่บอกเขานะ เดี๋ยวผมเข้าไป ได้ครับ Amo que le arda. มึงจะเอาพยานคนโปรดของมึงอะไปหาคนร้ายด้วยไหมล่ะ ไม่ใช่เรื่องที่มึงต้องมายุ่ง แต่กูเป็นหัวหน้าทีมสอบสวนพิเศษ กูยุ่งกับมึงได้ทุกเรื่องเลยนะ Ajá, ahora resulta. Eso es abuso de poder, mi เอ่ vida. อพี่สิงหาครับ Que es todo เดี๋ยว lo ผม que กลับไป sabes รอที่บ้าน hacer. ก็ได้ครับ ผมว่าพี่จะได้ทำงานกันส En บาย casa. ๆนี่ผมไปด้วยคงไม่ดีเท่าไหร่คุณกลับได้แน่นะ ผมกลับได้ครับ กุญแจสำรองอยู่ใต้กระถางต้นไม้นะซ้ายสุดของรั้ว ¡Ay! Le dijo dónde estaba la llave de repuesto. La sonrisa de tu es el nivel que claramente quería alcanzar al enterarse que el otro sabía dónde estaba esa llave.ถ้าหมอ Ahora ya no siente que va abajo en la lista de prioridades para ถ้าหมอห้ามรั Sinha. กคนไข้เนี่ยตำรวจก็ต้องห้ามรักผู้ต้องหานะกูหวังว่า Que มึง no จะ es แยกแยะได้ sospechoso, verga. ¿Cuándo lo vas a entender? ต้องให้กูพูดอีกกี่รอบว่ากูกับไอ้ทูบเป็นแค่ตำรวจกับพยาน กูก็อยากจะเชื่อตามนั้นนะแต่ตอนนี้มึงเหมือนผู้ร้ายปากแข็งสิงหาอย่าทำมาเป็นหนุ่มรู้จักกูดีเลย Y tú pareces un ผู้ร้าย ardido. ปากแข็งสิงหาอย่าทำมาเป็นหนุ่มรู้จักกูดีเลยก็กูรู้จักมึงดีจริงๆ กูเคยเห็นสายตาของมึงแบบนั้น เมื่อก่อน Eran para mí. มึงใช้มัน Pasado pisado, bebé. มึงนี่เป็นพงศาวดารนี่วะก็ขุดเป็นเรื่องในอดีตมาพูด อะไรที่มันจบแล้วก็คือจบคนมึง Amén. กูอะ Ame. Voy a usar esa frase. มึงนี่เป็นพง ¿Eres ศาวดาร historiador o qué? ก็ขุดเป็นเรื่องในอดีตมาพูด อะไรที่มันจบแล้วก็คือจบ คนมึงกูอะเจ็บแล้วจำมึงคอยดูกูแล้วกัน กูจะ Tomen ทำ nota, ทุกอย่าง gente. ให้มึงกลับมาหากู กูจะพิสูจน์ให้มึงเห็น ว่ากูเป็นคนใหม่แล้ว Ay, por favor, ¿por dónde? Si insistes en culpar al testigo. กูขอคุยด้วยหน่อยดิ Literal, ¿cómo espera que le creas si le hizo directamente esa propuesta? ไป Cuando le dijo que la solución provisional sería
culparlo. O sea, what? มีอะไรอะเรื่องงานอ่ะ ก็ไม่เกี่ยวกับงานหรอกพี่ ผมมีเรื่องปรึกษา เรื่องดารินนี่แหละพวกมึงสองคนจะกลับคบกันนะตรงกัน Ya ข้ามเลยพี่ quisiéramos, pero no. ผมโคตรอยากมูฟออนเลย Ambos son tercos. เหมือนย่ำอยู่กับที่ในวงกลมอ่ะ จะคุยกับใครก็ไปไม่สุด จะกลับไปคบกับมันก็รู้สึกว่าไม่ใช่อ่ะ ¿Pero por Déjame qué? ahí, ¿Qué vamos, pasó? มึงก็ไม่เอาสะพานอยู่วะ No, pues gracias por el consejo. พี่เพิ่งเห็นว่า Ay, me Pero recuerda coma. que en mi grupito de amigas siempre molestábamos a una de ellas porque ella es del tipo de personas que una vez que le cuentas algo y le pides un consejo, te responde algo así. Y decíamos que preguntarle a ella era como hablar con la pared. Sigue a tu corazón, haz lo que te haga más feliz. Es como que si pudiera escuchar a mi corazón no te estaría preguntando. Pero pues sí, yo sé que al final la respuesta siempre está en uno mismo. แต่พี่ก็เห็นว่าตอนที่ผมคบกันเป็นยังไงน่าปวดหัวแค่ไหน Ah, es porque se ดู toxiqueaban. จากสถานการณ์พวกมึงสองคนแล้วเนี่ยทำงานกว่าจะรู้เรื่องแหวนอะไรอะพี่ De พูด protección. ง่ายมามันบอกว่ากันสิ่งชั่วร้ายอะแต่คดีมีคุณใส่ไงจะได้ไม่ตายกันหมดพี่ไม่เชื่อเรื่องพวกนี้ไม่ใช่เหรอทำไมอะแต่ใส่แล้วให้พวกมันสบายใจกูว่าพี่เห็นมันน้อยแค่นั้น Ujú. อ๋อมึงทำเพื่อทูบมึงไม่ต้องวกมาเรื่องกูเลยมึงห่วงเรื่องตัวเองเถอะมึงถามตัวเองก่อนว่าตอนเนี้ยที่มึงมูฟออนไม่ได้หรือทำอะไรไม่ได้สักอย่างเนี่ยเพราะมึงกลัวอะไร ผมก็แค่อยากให้ทั้งผมและมันสบายใจทั้งคู่อ่ะ ผมไม่รู้ว่า ถ้าหากผมมูฟออนขึ้นมาได้จริงๆอ่ะ มันจะโอเคหรือเปล่า Pues lo tendrá que aceptar si realmente es lo que quieres. มึงยังเป็นห่วงมันอยู่ขนาดเนี้ยมึงจะมูฟออนได้ไง พี่สิงห์ถึงมันจะเป็นแฟนเก่า แต่ดารินมันก็เป็นรุ่นน้อง เพื่อนร่วมงาน เพื่อนร่วมเตียง ผมก็ยังทำทุกอย่างเหมือนเดิมอยู่อะผมไม่อยากให้มันเสียใจ แล้วพวกมึงสองคนจะทำให้มันยากทำไมวะ ¿Verdad? กูแค่อยากเห็นว่ามึงสองคนมีความสุขแค่นั้นเองแต่เรื่องของพี่อ่ะ พี่ก็ควรเริ่มคิดเรื่องตัวเองเหมือนกันนะเรื่องอะไรพี่ก็รู้อยู่แก่ใจว่าที่พี่คิงกลับมาเนี่ยเขาไม่ได้ Perdón, mi hermana me vino a pedir pinzas. ว่าที่พี่คิงกลับมาเนี่ยเขาไม่ได้กลับมาเพื่อทำคดีอย่างเดียวหรอกเขาคงจะอยากคืนดีกับพี่ แล้วพี่จะเอาไง Tuvieron una relación, o sea, una relación seria. กูกับเป็นคิงเนี่ยไม่มีทางอะผมไม่ได้หมายถึงพี่คิงคนเดียวนะ ผมหมายถึงคนที่ให้แหวนพี่ด้วย พี่สิงห์ถ้าพี่มีทางให้มูฟออน ผมก็อยากให้พี่ไปนะ อย่ามาติดอยู่ในวงวนแบบผมเลย Oh. วุ่นวาย จบกันนี้ก็แยกย้ายกันแล้วหมดยังมีอะไรไหม Iluso. Eso es lo que crees, bebé. Pero ya te vi amarrado a él de por vida. เดวิดกลิ่นกิจสกุลคุณเป็นนักโทษในคดีฆาตกรรม7 ศพที่พังงาในปีพ.ศ. 2558ผมจะเล่าให้ผมฟังได้ไหมครับ ว่าวันนั้นเกิดอะไรขึ้นบ้าง Lo acusaron a él. เฮ้ย เจ้าหน้าที่ถาม มีหน้าที่ตอบก็ตอบไป ทำไม พูดไปแล้วมันจะได้อะไรขึ้นมาเนี่ย ผมบอกตำรวจไปกี่ร้อยรอบแล้วไม่ได้ทำสุดท้ายมันก็เข้าคุกอยู่ดีเนี่ย ตำรวจเนี่ยเขาไม่จับผู้ร้ายสุ่ม4สุ่ม5แล้วนะ
มันต้องมีหลักฐานที่แน่นหนา No puede ser que sinvergüenza para decir ตำรวจ eso. เนี่ยมันต้องมีหลักฐานที่แน่นหนามากพอก็ถือว่าคุณมาอยู่ในคุกได้ยังเอกสารก็ระบุชัดเจนนะว่าบนศพพวกนั้น Ya quisiéramos que realmente sea así. พวกคุณก็ไม่ต่างจากตำรวจพวกนั้นหรอกกลับไปเถอะเสียเวลาผมเปล่า ผมไม่เหมือนตำรวจพวกนั้นนะครับ ที่จ้องแต่จะยัดแพ้เพื่อปิดคดี ๆที่ผมเชื่อ คุณเตวิทถ้าคุณยอมเล่าเรื่องทั้งหมดให้ผมฟังอีกสักรอบหนึ่งผมก็อาจจะเจออะไรที่ช่วยแก้คดีของคุณก็ได้นะครับ ที่กรุงเทพเพิ่งเกิดคดีฆาตกรรม7 ศพแขวนคอบนต้นไม้แบบเดียวกันกับคดีของคุณที่ถูกกล่าวหาและจำคุก แล้วไงผมก็ติด Si คุกอยู่นี่ไม่ได้ encontramos เกี่ยว al อะไรกับผม culpable เลย puede que te saquen. ก็เพราะผมรู้ไงว่าคดีนี้คุณไม่ได้เกี่ยว คดีที่เกิดขึ้นที่พังงาคุณก็อาจจะไม่ได้เกี่ยวจริงๆก็ได้ ถ้าคุณอยากทวงคืนความยุติธรรมของคุณ คุณก็ช่วยให้ข้อมูลผมจนกว่า Necesitamos ผ tu มจะปิดคดี cooperación, นี้ได้ bebé. และหาตัวคนร้ายตัวจริงมาเข้าคุก10 ปีผมคืนคุณไม่ได้ แต่ผมช่วยให้คุณไม่ต้องใช้ชีวิตแบบนี้ต่อไปในคุกได้นะครับ Ay, no, imagínense al pobre hombre, güey. 10 años en la cárcel por algo que no hizo. ผมรู้ว่ามันเจ็บปวด แต่ถ้าคุณนึกอะไรออก คุณก็ช่วยเล่าให้ผมฟัง No, pobrecito, güey. La pena วั que น me นั้นผม da. กับพ่อเนี่ยไม่ได้ออกเรือเพราะมีเจ๊มาพายุจะเข้า แต่ 2015. ดึกๆก็มีคนโทรมาหาผม บอกว่าบนของผมลอยออกไปจากเรือ ผมก็เลยไปดู ผ่านในตรงที่เขาเรียกว่าป่าช้าผมเห็นแสงไฟผมเลย ¿Por qué llamaban al bosque cementerio? Porque había un cementerio ahí. แล้วสิ่งที่ผมเจอต่อมามัน No. น่ากลัวที่สุดในชีวิตที่ผมเคยเจอมา Fue idéntico. También en un árbol. Ay, no, qué แล้ว trauma. ตำรวจก็จับผมในข้อหาคนร้ายเขาบอกว่าหลักฐานคือเชือกที่มี DNA ของผม แต่มันก็มีแค่นั้นเลยที่ชี้มาถึงตัวผม แล้วคุณเจอผู้ตายที่รู้จักครั้งสุดท้ายเนี่ยเมื่อไหร่ ไม่รู้สิ น่าจะงานทำบุญวันศาสตร์เดือน10นะครับก่อนเกิดเรื่องไม่กี่วัน แล้วอย่างตุ๊กตาดินปั้นหรือตุ๊กตาเสียกบาลเนี่ย คุณเคยเห็นในที่เกิดเหตุไหม ไม่นะครับ ไม่เคยเห็น ขออนุญาตครับ ครับ Quizá estaban en las casas de las víctimas, tal y como también los encontramos en este caso. ไปไหนมากูเอาเอกสารไม่ไปสิ่งมาไงต้องเอาไปให้ถึงที่เลยเหรอปกติส่งเมลไม่ใช่เหรอ ก็มันมีรายละเอียดคดีนิดหน่อยอะแล้วอะไรเนี่ยทำอะไรอยู่ Sí, claro, del caso. ตุ๊กตาที่พี่สิงหาเจออะเฮ้ย ¿Qué? มีเส้นผมด้วยอ่ะ ว่ะเดี๋ยวกูรีบเอาไปส่งแลบตรวจก่อนนะเผื่อ DNA จะตรงกับเหยื่อลายพี่บิวครับ Ok. Ay, esa cosa no estaba cerrada. O sea, en un saco. ค่ะ ฝากตรวจ DNA เส้นผมตุ๊กตานี้ด้วยนะครับ Ahora mi chiquito también está viendo cosas. Ok, no era un saco, era una manta. No lo vas a abrir, ¿o sí? Bueno,
Literal trabaja en la morgue, así que ¡ah! ดารินใช่ไหม Porque ahora él también está viendo cosas. Es por ese ที cuerpo. นี้คงมันเห็นอะไรแปลก ¿Qué cuerpo es ese? ๆไม่มีอะไรนะตาผ้าแล้วนอนน้อยไปเนี่ยไอ้เชฟกูกลัวไม่มีอะไรหรอกมึงโรคติดมากเป็นไรเนี่ยมา ¿El cuerpo de quién es ese? O sea, yo sé que mi chiquito de por sí es bastante sensible también ante estas cosas, porque es bastante creyente. Pero hasta ahora no había visto fantasmas, ¿verdad? Mm. ฮัลโหลครับพี่สิงหาโอ้เดวิดบอกว่าช่วงที่เกิดเรื่องเมื่อ10 ปีก่อนนะผมเป็นพิธีศาสตร์เดือน10เป็นพิธีของคนใต้นะสักอย่างเนี่ยผมพอจะมีข้อมูลนะมันเป็นพิธีเคารพบรรพบุรุษของคนใต้นะครับจัดขึ้นทุกวันแรม15 ครับ Cada año el día 15 del 10º mes. เดือน10อาจารย์จะมืดทั้งดวงเลยข้อมูลแค่นี้มึงผ่านในเน็ตก็ได้มึงมีอะไรที่มากกว่านี้ไหมเหมือนหลวงปู่เคยเล่าให้ผมฟังเรื่องพิธีที่เกี่ยวกับดวงจันทร์นะครับ ถ้าช่วงข้างแรมถ้าทำพิธีผลของไสยศาสตร์จะยิ่งแรงมากขึ้นครับขึ้นข้างแรมนี่พี่สิงหาคิดว่าเตวินไม่ใช่คนร้ายหรอครับกูคิดว่าเตวินไม่น่าใช่คนทำได้ไงไม่งั้นเหตุการณ์ที่เกิดขึ้นทุกๆ5 ปีจะเป็นไปได้ไง Bueno, en realidad sí hay manera. En el caso de que no sea necesariamente la misma persona, pero sí un grupo de personas que como que realizan un mismo tipo de culto, ¿me entienden? Pero en este caso como que nos estamos inclinando más hacia la teoría de que sí es una sola persona. O sea, las mismas personas. Al menos si es que es un grupo. Y el señor este, por cierto, lo que vio... A ver, espérense. Sí son varias personas, ¿verdad? 1, 2, C. แต่คืนนี้คงกลับดึกนะกูต้องหาข้อมูลเพิ่มโอเคครับพี่สิงหาผมบอกแล้วผมอยู่คนเดียวได้อะพี่ไม่ต้องเป็นห่วงหรอกพี่นั่นแหละยังใส่แหวนพี่รอดที่ผมให้อยู่ใช่ไหมครับสวมอยู่ไม่กลัวเลยไม่มีอะไรหรอกครับแค่ผมจะได้ไม่ต้องเป็นห่วงเวลาพี่สิงหาอยู่คนเดียวยังไงพี่สิงหาเสร็จงานแล้วก็รีบกลับบ้านนะครับ Aunque para mí que también es su manera de marcar territorio. ยังไงพี่สิงหาเสร็จงานแล้วก็รีบกลับบ้านนะครับผมเตรียมอาหารไว้ให้เต็มเลยมีทั้งผัดพะโล้แห้งผัดกะเพราต้มจืดหมูสับมึงเตรียมเยอะเลยปะเรากินแค่2 คนนะไม่ต้องเตรียมให้คนทั้งซอยเอาเลยครับพี่ยังไงผมก็ว่างๆอยู่แล้วอ่ะมีอะไรทำได้ผมก็ทำหมดเลย ¿Verdad? ¿Y este niño cómo sobrevive? เดี๋ยวกูทำงานเสร็จ Supongo que es กูกลับไป pudiente. กินนะโอเคครับยังไงพี่ก็ O sea, no trabaja ni nada. ผมเป็นห่วงเดี๋ยวผมรออยู่ที่บ้าน Sabemos que hacía ilustraciones y así. ยังไงผมก็ว่างๆอยู่แล้วอ่ะ Pero ahora como มี que อะไร está de ทำได้ผมก็ทำหมด vacaciones. เลยรอเท่าที่ไหวนะถ้ามึงง่วงก็นอนก่อนได้ Güey, ¿qué es esta conversación? Es muy de novios. Hasta de casados, diría yo. Está preocupado. Sí, está muy preocupado. ก็อาหารเกสุดที่ Es ร้านผมเอ porque งอะ siente que no está a salvo. อย่างเข้าเวรดึกเลยทำมาฝากครับนี่เปิดร้านเองเลยเหรอครับ ¿Es el chico de เก่ง anoche? นะเนี่ยผ
ไว้ No de ถ้า anoche, ชอบ de เดี๋ยว esa ผมทำ noche. ให้อีกก็ได้ครับได้ครับ นี่มันหนุ่มที่อยู่ในสตอรี่มึงนี่ เอ่อสวัสดีครับนี่บัสอ่ะคนที่กูเจอที่ปาร์ตี้ส่วนอันนี้ดารินนะครับ เป็นเพื่อนร่วมงานผมเอง แค่เพื่อนร่วมงานเองเหรอ Ay, pues no fue lo que dijiste el otro día que... Güey, pues ponte de acuerdo. เอ้ามึงกินข้าวกับกูไปแล้วนี่ กูกินอีกได้ อ๋อข้าวเก่าๆมันคงไม่อิ่มอ่ะเนาะก็เลยต้องหาของกินใหม่ No bueno. Ah, no bueno. อะไรของมึงวะ แฟนเก่าอย่างกูแค่จะมาทักทายเฉยๆเนี่ยไม่ได้หรอ พอดีอยากรู้ว่าที่แฟนใหม่ของมึงจะเป็นยังไง ดาริน No, no, no. Con La Pato manera en que Capibara. lo toxiquea, ¿eh? ก็เดี๋ยวดีเอ็มมาหานะเซ ครับยังไงก็ขอบคุณสำหรับอาหารนะครับ ครับ Si realmente fuera nada más su compañero de cama, no tendría por qué hacerle este tipo de escenitas. มึงเป็นอะไรของมึง ทำแบบนั้นทำไมวะ อะไร กูแค่อยากจะทักทายแฟนใหม่ของมึงเฉย No es la manera. A mí no me engañas. แบบนั้นมันไม่เรียกว่าทักทาย มันเรียกว่าหาเรื่อง ทำไม ไม่อยากให้คนอื่นรู้เหรอว่ากูเป็นแฟนเก่ามึงอะ มึงต้องการเลยวะ เปล่าซะหน่อย กูไม่ได้ต้องการอะไร แล้วทำไมต้องโกรธกูขนาดนี้ด้วย ก็ที่มึงทำ Porque lo que hiciste คือมึงกำลังทำ rebasó un límite. ทั้งที่จริง ๆ แล้วกูกับมึง Ni ไม่ lo ได้เป็น toma อะไร por กัน completo ni lo deja ir ¿Qué por toca, completo. คือมึงกำลังทำตัวเป็นเจ้าของกูทั้งที่จริง ๆ แล้วกูกับมึงไม่ได้เป็นอะไรกันแล้ว ก็เพื่อนนอน สถานะเพื่อนนอนเนี่ยมันไม่มีสิทธิพิเศษในการหึงหวงนะเว้ยที่มึงกำลังทำอยู่ Así es, bebé. มันไม่โอเคกับพวกเราหรอกดูไว้ด้วย Se tenía que decir y se dijo. El mandilito. Uy. Fotos de pareja. Uy. Hay un montón. Pero están en una caja. Y bebé, pero es el pasado. Y el pasado siempre será el pasado. Aunque entiendo que pues le duela ver todo eso. Con tu DNA. Ay. Ya salió la prueba. Escucharon el... ¿Quién? ¿Ese era Pioba? No veo. Bueno, ni aunque viera. No hablo taca taca. ไม่สามารถติดต่อเลขหมายปลายทางได้ ไอเซผลตรวจ DNA ออกแล้ว กูกำลังจะไปบ้านพี่สิงหา
ช่างแม่งแหละ Ay. Ay, no, sí, se supone que no hay nadie en la casa. Se cayó del altar, ¿verdad? No. No, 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 no. Estamos en peligro. Incluso él. Me da miedo que vaya solo, ¿eh? ฮัลโหล Últimamente ha estado teniendo apariciones. Es un llamado del más allá. What the fuck? ¡Ah, conchetumare! Ay, no, les dije, no está a salvo. Ah. Ay, no, está atrás, ¿verdad? Se abrió la puerta. Ay, no. No, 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 no. No hay manera de que yo me suba a ese carro. Aunque tampoco sé a dónde iría, porque tampoco regresaría a mi casa a estar solo. No. Ahora se abre la otra ala. O la maletera. Lo acaba de atropellar un carro. El saltito. Perdón, es que se vio gracioso. Ay, no, me iré al infierno por burlarme de esto. No. ขอบคุณมากนะพี่ยังเจอกัน ครับตวัดเฮ้ยผู้กองเบียร์ดีกว่าไม่เอาครับจ้าอาหารเช้าได้สวัสดีครับสวัสดีทุกคนครับสวัสดีครับตวัดเจอกัน Ando en shock. ¿Por qué con él? Porque ahora lo persigue a él. Ah, no, bueno, está persiguiendo a todos. ¿Cómo no sientes todo eso moviéndose, Cinca? Ay, no. Ay, no, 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 no. Es tu verdad. ¡Au! Le cayó un piedrazo. Una vez que se cayó esa cosita, sintió el peligro y fue a buscarlo inmediatamente. Amiga, ¿pero qué te hicimos? Probablemente la persona encargada de los rituales la está mandando, ¿verdad?, a ocuparse de esto para que no lo encuentren o los encuentren. Güey, por eso se está metiendo también con nuestro forense. พอจะรู้ ¿Sabes a dónde se retira eso? ไหมครับเขาชอบไปไหว้พระที่ไหน ตรงนี้ไม่เผ็ด Están los tres nada más, supongo que va a estar en el hospital mi chiquito que fue atropellado. ยันแปะอยู่อะพี่ Sí, hay uno en cada casa. ผีตัวนี้ Ah, no, bueno. Se está metiendo con todo el equipo. มันไม่อยากให้เราเจอตุ๊กตาสีกระบาลเราน่าจะต้อง Claramente. ไปต่อที่นี่ Probablemente tengamos que ir. สารที่ทำเนี่ยหนู
ที่น่าปล่อยไว้คนเดียว Ese señor tiene mucho que ver. มึงไม่ได้เป็นคนทำให้มันโดนรถชนเลยเว้ยนี่คิดอะไรกับสารวัตรจริงอยู่ไหมครับอยู่คนเดียวแบบนี้ก็ดีเหมือนกันอยู่คนเดียวที่ไหนล่ะครับ Uy, ครับ uy, อยู่คนเดียวแบบนี้ pero tú, bebé. ก็ดีเหมือนกันอยู่คนเดียวที่ไหนล่ะครับไม่มีผมอยู่นี่ไง La อยู่คนเดียว atención, เนี่ย el manoseo. ครับไม่มีผมอยู่นี่ไง No, no, no. Viernes llega ya. มันได้จริงขอให้สาวคนสีไปด้วยดีเข้าผมมันได้จริง ¿Y eso? ¿Eso no era parte de la escena que yo recuerde? Ah, ok. Es cuando lo salvo. อยากโดนจับบ้าง Quiero que me arresten, pero no hay un caso. แต่ว่าไม่มีคดีเลย Ahora, no te preocupes, ya te va a llegar tu hora. ไม่ได้มันไม่เปิดอารมณ์ครับผมเปิดไม่ออกเข้าพื้นฐานเป็นคนใจดีเอาไหม Oh. Y bueno chicos, este fue el episodio 4 de Goddess Bless You from Death. Y a ver, estamos en un punto en el que quien sea que esté haciendo todo esto, pues se está defendiendo. O sea, usando a la fantasma esta, creo yo. Como les digo, mi teoría es que esas personas la mandan para que ella pues se haga cargo de que esta investigación no progrese. O sea, ya vimos que nos quisieron eliminar tanto a Chiquito el forense, que hasta ahorita no me aprendo su nombre, y a Sinja también. Y ahora en el siguiente episodio también se van a meter con el otro, que no es ninguno de los forenses. Va a encontrar otro muñeco sustituto en el agua y al querer pues tenerlo van a pasar más cosas turbias. Ahora, lo bueno de todo esto es que al menos van a ganar más credibilidad nuestros chicos, aunque bueno, creo que igual siempre va a haber esta tendencia de tratar de buscarle alguna explicación lógica o tratar de, no sé, pensar que uno vio mal y ese tipo de cosas, porque incluso Sinja a este punto como que no lo cree del todo, o sí, o sea, hay veces que lo admite, hay veces que no. Quizá es simplemente para como que cortar de una el tema y no tener que dar más explicaciones cuando sabe que nadie más pues va a creer lo mismo que él está empezando a creer. Entonces, entendible. También confirmamos que efectivamente entre King y Sinja hubo algo en el pasado. Resulta que realmente fueron pareja, o sea, formales y todo, porque también había la posibilidad de que, no sé, también hayan sido algo como amigos con derecho o algo así, pero pues no, fueron literalmente novios. Incluso hay una caja de recuerdos acerca de esa relación que ahora pues tú también acaba de encontrar. Y creo que todos nos dimos cuenta que le dolió, ¿verdad? Le dolió encontrar eso, en su carita se notó cómo le afectó. De hecho, este episodio ha sido en el que más se han notado los celos de parte de Tube. O sea, bueno, también porque pues recién empezó a sospechar acerca de lo que hubo entre los dos en el pasado, pero pues también ha estado marcando territorio en cierto modo. Bueno, no tanto así, pero como que no tenía miedo de demostrar que realmente la idea de que ellos dos hayan tenido algo le molestaba, ¿me entienden? Ah, pero lo alegre que se puso cuando Sinja le dijo dónde estaba esa bendita llave de repuesto, que fue lo que de alguna manera pues inició su molestia, sus celos. Y es que puede que parezca algo simple, pero sí son detalles que importan, sobre todo cuando la otra persona, o sea, el ex en este caso, el Sulibanto, se encarga todo el tiempo de tratar de demostrar la cercanía, la confianza que había entre ellos antes. El hecho de que el cucaracho ese conozca la ubicación de esa llave de alguna manera representa precisamente esa confianza, esa cercanía que se tenían, pero ahora que tú también la conoces, pues es como que se siente que subió de nivel. Y como amé que se lo haya dicho precisamente frente a King, porque al parecer realmente está entre sus planes recuperarlo. Ahora, de verdad que no sé cómo espera que le cree después de lo que está haciendo, después de lo que él mismo dijo que intenta hacer, y se atreve a decirle que le va a demostrar que se ha cambiado y no sé qué cosa. Güey, lo que sí tengo que aceptar es que se nota que
se está refrenando un poquito al dar el siguiente paso de acusar a Tup. O sea, sabemos que si fuera por él ya lo habría hecho hace rato, pero se nota que de algún modo quiere hacerle creer a Sinha que está respetando su decisión en cierto modo, pero pues, ¿qué les digo? No confío, no me compra. Ahora, yéndonos por el lado de la investigación, encontramos un elemento importante y me pregunto si es precisamente por eso que tuvimos cambios en este episodio. Me refiero al muñeco sustituto que Tup encontró en la escena del crimen. Me pregunto si es gracias a eso que ahora al parecer todos están siendo perseguidos por el fantasma este. Creo que es el único elemento nuevo que tenemos, porque como les digo, nos dan a entender que eso apareció recién, que eso no estaba antes en la escena del crimen. Por algo tú piensas que podría ser de los influencers, pero en realidad no. Entonces tú al tocar eso, pues no sé, habrá desatado algún tipo de maldición o quién sabe qué. Y es que encima el muchacho lo agarró sin guantes, o sea, no solo porque se supone que es un objeto maldito, sino que también es algo que estaba en la escena del crimen, ya sea que haya aparecido después o no. Pero me entiende, fue bastante imprudente de su parte haberlo agarrado, la verdad. Y ahora precisamente se cae algo que estaba en el altar que él había armado para precisamente deshacerse de cualquier cosa que haya tocado, cualquier maldición, cualquier cosa maligna. Quizá la deidad esa que se supone que protege la casa pues no pudo contra lo que sea que haya convocado al tocar ese muñeco sustituto. Por otro lado, ya sabemos a qué lugar en común iban todas las víctimas y hasta incluso descubrimos que cada una de ellas nació en un día diferente. Y probablemente también murió en un día, o sea, en el mismo día en que nacieron. Porque acuérdense que supuestamente las víctimas no murieron a la vez. Incluso mencionaron que habían 24 horas de diferencia. Ahora, estamos claros que el señor este del templo no nos da confianza, ¿verdad? O sea, la manera en que se quedó mirándolos cuando se fueron nuestros chicos y la manera en que también la ambientación musical te da a entender que está ocultando algo más. Definitivamente vamos a tener que volver ahí y si no me equivoco creo que en los adelantos va a aparecer de nuevo, ¿verdad? Ahora, de todo esto también depende la liberación de una persona inocente. Güey, el pobre señor estuvo 10 años encerrado por algo que no hizo, porque yo le creo que no lo hizo. Y es triste, güey, porque como bien dijo Sinha, pues nadie le va a poder devolver esos 10 años, pero bueno, lo único que le pueden ofrecer es su libertad a partir de ahora, si es que los ayuda a encontrar al verdadero culpable o a los verdaderos culpables, que ya vimos que es más de uno. O sea, en el recuerdo que vimos que corresponde al señor este, había más de una persona. Y es que sí, tenía que ser, porque es un trabajo pesadísimo el tener que levantar los cuerpos, la cuerda esa y encima los rezos que se supone que deben haber si son parte de un ritual. Tiene sentido, tiene mucho sentido. Entonces, nada chicos, ya veremos qué pasa. ¿De qué me estoy olvidando? Ah, bueno, nuestra parejita secundaria, que pues se ve que están en una etapa bastante tóxica. No podría decir de su relación porque no hay relación, de su relación de amigos con derecho se podría decir porque... Ay no, güey, es todo un caos. Y especialmente el chiquistriquis de Sei, vamos a llamarlo así porque no me acuerdo su nombre, que lo toxiquea, güey, de una manera en la que solo lo tendría que hacer una pareja, no él. O sea, no hay derecho, es que no había derecho a hacer lo que hizo, cuando es precisamente él quien siempre se encarga de aclarar que nunca van a pasar a hacer algo más, ¿saben? O al menos eso hizo ese día que se encontró con King, y por eso es que precisamente Sei pues decide intentar dar un paso al costado, tratar de no quedarse estancado y conocer pues a alguien más, pero pues ya vimos que no pudo. No pudo y fue muy lindo que le diga a Sinha que si él tiene esa opción, que pues lo haga y que no se quede estancado como él. Pero bueno, ya veremos cómo avanzan esos dos también. Claro que probablemente ahora que aparecieron nuevos elementos como los fantasmas estos persiguiéndolos, quizá va a ser algo que permita que se unan más. No lo sé.
ya lo estaremos viendo. Y bueno chicos, esto ha sido todo por el video de hoy. Espero que les haya gustado. No olviden darle la manita arriba y suscribirse si les gustó el video. Si les gustó mucho, ya tienen el botón del super gracias activado por si quieren colaborar con el canal. Obviamente solo si así lo desean. Ya los estaré viendo en un próximo video. Bye. Los quiero. No olviden seguirme en Instagram.